國際消息來看，瑞典一間高中2月開學，卻得隨有人拿刀撞入去殺人，造成1人死亡、3人重傷。警方趕到現場，開槍壓制一個18歲嫌犯。根據當地媒體報道，這個嫌犯嘛是這間學校畢業的，過去就有攻擊的前科。警方正在調查伊犯案的動機。瑞典警方在發生牙劍攻擊事件的布林尼高中有封鎖線，警察加強在校園保持警戒。這間在首都斯德哥爾摩西北方差不多170公里的學校，結束暑假才拄啊開學，部分學生囡仔2月返來學校上課，無想到一個戴頭盔18歲嫌犯牙槍走入去校園，有看到學生囡仔回想當時的情況，也個心真驚。Jag såg att det var en kille som hade blod över hela sin kropp, eller på ryggen i alla fall. Och sen såg jag att polisen och alla kom liksom. Och då berättade lärarna att vi måste vara kvar. Men hur länge det vet vi inte. 警方緝捕了後，隨趕到現場，押請制服這個嫌犯，佮佮伊逮捕佮拘留。警方當地調查一個佮嫌犯有關的 TikTok 賬號，在案發前差不多20分鐘發布一張鹹的相片。瑞典媒體是報道，賬號內容包含瑞典2件大規模暴力事件，也有挪威殺人犯布雷維克的影片。Den totala skadebilden som vi ser är 2 stycken allvarligt skadade som fått till oss från sjukvården och ytterligare en skadad person. 這間在佛格斯塔市的高中，差不多有450個年紀在16至20歲學生囡仔。學校在代志發生第一時間，有指示學生囡仔踮在原來所在出入口關起來，大陣警消尾仔入去校園，並無發現有其他傷者還是作案的人。代志發生了後，當地另外8間學校慢慢實施封鎖措施，尾仔有陸續解除。Styrkan som kom först på plats, de möttes av några personer som sprang ur byggnaden och sen var det elever som hängde ut genom fönstret och ropade. 這個事件引起瑞典社會真驚嚇。瑞典國王卡爾16世古斯塔夫也發表聲明表達哀痛，嘛向受到事件影響的人，也有家屬親友表達關懷。公視新聞張淑芬編譯。